భారతదేశంలో యావరేజ్ డైవోర్స్ కేసు వచ్చేసి 4 ఇయర్స్. ఎక్స్పర్ట్ చేస్తే సగానికి వస్తుంది. ఓకే. అక్కడ పరిస్థితులు అంత ఈజీగా ఉన్నాయని తెలుస్తుంది కదా సార్. ఇప్పుడు మీలాంటి సీనియర్ స్పష్టంగా ఉన్నాయి, ఈజీగా ఉండటం కాదు. మీలాంటి అక్కడ సీనియర్ చాలా అడ్వకేట్లకు తెలుసు, స్పష్టంగా మన నిర్వచించబడ్డాయి. న్యాయమూర్తులకు కూడా తెలుసు అక్కడ పరిస్థితులు అట్లా ఉన్నాయి. న్యాయమూర్తుల దగ్గరకు వచ్చాక ప్రాబ్లం ఏందో చెప్తాయినండి మీరు. న్యాయమూర్తులు సాధ్యమైనంత వరకు ప్రజలకు జస్టిస్ అందించడానికి చేస్తున్నారు. ఓకే. ఏదైతే న్యాయమూర్తులు ప్రజలకు సేవ చేయడానికి ఉన్న న్యాయమూర్తులకే సరైన ఫెసిలిటీస్ లేవు ఈ దేశంలో. నేను బాజాప్తా చెప్తా దీన్ని. అందరూ ఈ వ్యవస్థలో అందరూ జడ్జెస్ మీద వాడో కోర్టు మీద వాడో ఏడుస్తున్నారు కదా. మరి జడ్జెస్ కోర్టులు ఏ స్థితిలో పనిచేస్తున్న ఎవరికైనా ఐడియా ఉందా? ఎవరికి ఐడియా లేదు. జడ్జెస్ కోర్టులు ఏ స్థాయిలో ఏ స్థితిలో పనిచేస్తున్నా తెలుసా? చాలామంది జడ్జెస్ ఈరోజు కూడా నేను చెప్తున్నా కదా, ఈరోజు కూడా 24 hours పనిచేస్తున్నారు నిద్ర లేకుండా.